بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. سبحانك اللهم لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. السلام عليكم ورحمة الله وبركاته. ގްރޭޑް 10ގެ ޤުރުއާން ޓެލިކިލާހަށް ހުރިހާ ދަރިވަރުންނަށް ވެސް މަރުޙަބާ. މިއަދު އަނެއްކާވެސް ތިޔަ ދަރިވަރުންނާ މި ބައްދަލުކޮށްލީ ފޭދޫ ސްކޫލުން އަސްލަމް ސާރ. މިއަދު ތިކުދިންގެ ފިލާވަޅަކަށް މިއޮތީ ކީރިތި ޤުރުއާން ޖަމަޢު ކުރެއްވުން. ކީރިތި ޤުރުއާން ޖަމަޢު ކުރެއްވުމުގެ ވާހަކަ ދެއްކުމުގެ ކުރީގަ ކީރިތި ޤުރުއާން ބާވާލެއްވުނު މަރުޙަލާތަކަށް ބަލާލަމާ ހިނގާ. އެންމެ ފުރަތަމަ ކީރިތި ޤުރުއާން ބާވާލެއްވުނީ ލައުޙުލް މަޙްފޫޡުން ބައިތުލް ޢިއްޒާޔަށް. މި ބާވާލެއްވުން ބާވާލެއްވުނީ ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ އެކީ އެކައްޗަކަށް. ލައުޙުލް މަޙްފޫޡުން ބައިތުލް ޢިއްޒާޔަށް ޤުރުއާން ބާވާލެއްވުނީ އެކީ އެކައްޗަކަށް. އޭގެ ފަހުން ބައިތުލް ޢިއްޒާއިން ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމުގެ މައްޗަށް ޤުރުއާން ބާވާލެއްވުނީ އެކި ފަހަރު މަތިން ބައިބަޔަށް ވަކިވަކިން 23 އަހަރުގެ ތެރޭގަ. އެހެންވެ، މި 23 އަހަރު ތެރޭގަ ޤުރުއާން ބާވާލެއްވުނުއިރު، ޤުރުއާން ބާވާލެއްވުނީއަކީ މިހާރު އަހަރެމެން މުޞްޙަފުން މި ފެންނަ ގޮތަށް ތަރުތީބަކުންނެއް ނޫން. އެކި ފަހަރު އެކި އާޔަތް. މިސާލަކަށް މުޞްޙަފުން އަހަރެމެން ބަލާލާއިރު، އެންމެ ފުރަތަމަ ރަސޫލާގެ މައްޗަށް ޤުރުއާނުން ބާވާލެއްވުނު ފަސް އާޔަތް. އެ ވަނީ މުޞްޙަފުގަ، މުޞްޙަފަށް ބަލާއިރު މުޞްޙަފުގެ އެންމެ ފަހަތުކޮޅު. އެހެންވީމަ، އެ ތަރުތީބަކުންނެއް ނޫން މުޞްޙަފުގަ މިހާރު ލިޔެފަ ހުރީ. އެހެންވީމަ، އަހަރެމެން މިހާރު ބަލާލަން މިއުޅެނީ މި ޤުރުއާން އެކި ފަހަރުމަތިން ރަސޫލާގެ މައްޗަށް ބާވާލެއްވުނު ޤުރުއާން ޖަމްޢު ވެގެން އާ ގޮތާ ބެހޭ ގޮތުން. އޭގެ ފުރަތަމަ ފިލާވަޅު މީ. އެހެން މި ފިލާވަޅުން ބަލާލަމާ ހިނގާ ތިޔަ ދަރިވަރުން ޙާޞިލު ކުރަން ޖެހޭ މިންވަރަކަށް. އެގޮތުން އެންމެ ފުރަތަމަ ކީރިތި ޤުރުއާން ޖަމަޢު ކުރުމަކީ ކޮބާކަން ތިޔަ ދަރިވަރުންނަށް އެނގުން. ދެން ކީރިތި ޤުރުއާން ޖަމަޢު ކުރެއްވިގެން ދިޔަ ގޮތް އެނގިގެން ދިޔުން. ތިންވަނަ ކަމަކަށް މިއޮތީ ކީރިތި ޤުރުއާން ޖަމަޢުކޮށް ރައްކާ ކުރެވުނު ގޮތްތައް އެނގިގެން ދިޔުން. އެހެން މި ތިން ގޮތަށް މައިގަނޑު ގޮތެއްގަ މި ފިލާވަޅުގަ ވާހަކަ ދައްކާލާނީ. އެއީ ކީރިތި ޤުރުއާން ޖަމަޢު ކުރުމަކީ ކޮބާކަން އެނގުމާ، ދެން ކީރިތި ޤުރުއާން ޖަމަޢު ކުރެއްވިގެން ދިޔަ ގޮތްތައް މި ތިކުދިންނަށް ބުނެދިނުން. ދެން ކީރިތި ޤުރުއާން ޖަމަޢުކޮށް ރައްކާ ކުރެވުނު ގޮތްތައް ތިކުދިންނަށް ބުނެދިނުން. މި ފިލާވަޅުގަ މި އިންޝާﷲ މި އަހަރެމެން ކޮށްދޭނެ. ދެން އޭގެ ކުރީގަ ސާ އެއް ވާހަކައެއް ބުނެލާނަން. ތިކުދިންނަށް އެނގޭނެ އާދަވެގެން ފިލާވަޅުތައް ފަށާގަންނައިރުގަ މުދައްރިސުން ދުޢާ ކުރާ އަޑު ތިކުދިންނަށް އިވޭނެ، އަދި ތިކުދިން ވެސް ދުޢާ ކުރަން ވެސް ކުރޭ. މި ފިލާވަޅުގަ އަހަރެމެން ކިޔަވަން ޢިލްމު ޙާޞިލު ކުރަން ފެށުމުގެ ކުރީގަ، އެއްޗެއް ދަސްކުރަން ފެށުމުގެ ކުރީގަ ދުޢާ ކުރުމަކީ މީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއްކަން، މީ ވަރަށް މުހިއްމު ކަމެއްކަން، އެކަމަށް ދަލީލު ލިބޭ ވަރަށް ބޮޑު ދަލީލެއް ތިކުދިންނަށް މި ފިލާވަޅުން އެނގިގެންދާނެ. އެންމެ ކުރިއަށް ދަމާ ހިނގާ. ފުރަތަމަ ޖަމްޢު ކުރުމުގެ މާނައެއް ބަލާލާއިރުގަ، ޖަމްޢު މީ ޢަރަބި ބަހެއް. މި ބަހުގެ ލަފްޒީ މާނަޔަކީ، ނުވަތަ މި ބަހުގެ ގޮތުން ބަލާނަމަ މީގެ މާނަޔަކީ އެއްކޮށްލުން. އެކި ތަންތާ ހުރި އެއްޗިހިތަކެއް މި އެއްކޮށްލުން. އެއީ ޖަމްޢު ކުރުމަކީ. ދެން ކީރިތި ޤުރުއާނުގެ ޢިލްމުގަ ނުވަތަ އިޞްޠިލާޙުގަ ޖަމްޢު ކުރުމު، ޤުރުއާން ޖަމްޢު ކުރުމުގެ މާނަޔަކީ، ކީރިތި ޤުރުއާން މި ޖަމްޢު ކުރެވިގެން ދިޔަ ގޮތް މި ދެ މާނައެއްގަ އެބަ ބޭނުން ކުރެވޭ. ޢުލޫމުލް ޤުރުއާނުގަ ނުވަތަ ޤުރުއާނުގެ ޢިލްމުގަ ދެ މާނައެއްގަ މި އެބަ ބޭނުން ކުރެވޭ. އެހެން ކޮބާ ހިނގާ ބަލާލަމާ އެ ދެ މާނަޔަކީ ނުވަތަ އެ ދެ ގޮތަކީ ކޮބާކަން. އެންމެ ފުރަތަމަ ޖަމްޢު ކުރުމުގެ ފުރަތަމަ މާނަޔަކަށް މިއޮންނަނީ ކީރިތި ޤުރުއާން ހިތުދަސްކޮށް މުޅި ޤުރުއާން ހިތުގަ ޖަމްޢު ކުރުން. ކީރިތި ޤުރުއާން ހިތުދަސްކޮށް މުޅި ޤުރުއާން އެއްކޮށް ހިތުގަ ޖަމްޢު ކުރުން މީ ޤުރުއާން ޖަމްޢު ކުރުމުގެ ފުރަތަމަ ގޮތް. އެއީ މީގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވިޔަސް، ޞަޙާބީއަކު ވިޔަސް، ނުވަތަ އެނޫން އެހެން އާދައިގެ އިންސާނަކު ވިޔަސް، ކޮންމެ މީހަކު ކަމުގަ ވިޔަސް، ކީރިތި ޤުރުއާން އެއްކޮށް ހިތުދަސްކޮށް، މުޅި ޤުރުއާން އެއްކޮށް ހިތުދަސްކޮށްފިނަމަ ބުނެވޭނީ އެއީ ކީރިތި ޤުރުއާން ހިތުގަ ޖަމްޢު ކުރެވުނީއޭ. އެހެން މުޅި ޤުރުއާން އެއްކޮށް މީހަކު ހިތުދަސްކޮށްފިނަމަ އެ މީހާގެ ހިތުގަ އެ ޤުރުއާން ޖަމްޢު ކުރެވުނީ. އެއީ ޤުރުއާން ޖަމްޢު ކުރުމުގެ ފުރަތަމަ މާނަ. ދެވަނަ މާނަޔަކަށް ބަލާލާއިރުގަ، ދެވަނަ މާނަޔަކަށް މި އިންނަނީ ކީރިތި ޤުރުއާނުގެ އާޔަތްތައް ލިޔެ ޖަމާކުރުން. މި ފޮތެއްގަ ލިޔެ ޖަމާކުރުން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބާވާލެއްވި އާޔަތްތައް އެކަލޭގެފާނު ހިތުން ހިތްޕުޅުގަ ދަސްކުރެއްވުމުގެ އިތުރަށް އެކަލޭގެފާނު އެ ބާވާލެއްވޭ އެއްޗެއް ލިޔުއްވުމަށް ބާރުއެޅުއްވި. އެއީ އެކަލޭގެފާނުގެ އަރިހުގަ ވަޙީ ލިޔުއްވަވާ ކާތިބުން ތިއްބެވި. އެ ބޭކަލުން ލައްވާ އެ ބާވާލެއްވޭ އެއްޗެއް ލިޔުއްވި. ދެން އަބޫބަކުރުގެފާނުގެ ޚިލާފަތުގަ ޤުރުއާން ލިޔެފައިވާ ތަކެތި އެއްކުރައްވާ މުޅި ޤުރުއާން ޖަމްޢު ކުރެއްވި. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ ލިޔުއްވުނު ތަކެތި ލިޔުއްވިފަ ހުރި އެއް ފޮތެއްގަ، އެކައްޗެއްގަ، އެއް ތަނެއްގައެއް ނޫން. އެކި ބޭބޭކަލުން ތަފާތު ބޭބޭކަލުން ލިޔުއްވި އާޔަތްތައް އެކި ބޭބޭކަލުން އެކި ޞަޙާބީން އަތުގަ މި އެއްޗިހިތައް ހުރި. އެ ލިޔުއްވި އެކި އެއްޗިހީގަ. އެ ލިޔުއްވުމަށްފަހު އެ އެކި ޞަޙާބީން އަތުގަ ހުއްޓާ އަބޫބަކުރުގެފާނު އެ ހުރިހާ އެއްޗިހި ގެންނަވައިގެން އެއް ފޮތެއްގަ މުޅި ޤުރުއާން ލިޔުއްވި. އަބޫބަކުރުގެފާނުގެ ޚިލާފަތު އެންމެ ފުރަތަމަ މުޅި ޤުރުއާން އެއް ފޮތެއްގަ ލިޔެވުނީ އަބޫބަކުރުގެފާނުގެ އަމުރުފުޅަށް އެކަލޭގެފާނުގެ ޚިލާފަތުގަ. ދެން ވަކި ގަވާއިދެއް މިހާރު ލިޔެވިފަ މިހުރި ތަރުތީބުން ވަކި ގަވާއިދެއްގެ މަތިން ކީރިތި ޤުރުއާން އެއް ފޮތެއްގަ ލިޔެވި ޖަމާކުރެވުނީ ޢުސްމާނުގެފާނުގެ ޚިލާފަތުގަ އެކަލޭގެފާނުގެ އަމުރުފުޅަށް. ދެން ތިކުދިން މިހާރު މި ކީރިތި ޤުރުއާން ޖަމާކުރުމުގެ މާނަ ދެންމެ ތިކުދިންނަށް މި ބުނެދިން. ތިކުދިން ހަނދާން ހުރިތޯ ބަލާލަން. ޖަމްޢުގެ ލުޣަވީ މާނަޔަކީ ކޮބާކަން ބުނެލަދީބަ. ޖަމްޢުގެ ލުޣަވީ މާނަޔަކީ ވަރަށް ރަނގަޅު. އެއްކޮށްލުން. އެކި ތަންތާ ހުރި އެއްޗެއް މި އެއްތަނަކަށް އެއްކޮށްލުން. އެއީ ޖަމްޢު ކުރުން. އެ ބަހުގެ ގޮތުން ބަލާނަމަ ޖަމްޢުގެ މާނަޔަކީ. ދެން މިއޮތީ ޤުރުއާނުގެ ޢިލްމުގަ ކީރިތި ޤުރުއާން ޖަމްޢުކުރުން މާނަ ކުރެވޭ ދެގޮތަކީ ކޮބާހޭ؟ ދެގޮތަކަށް މާނަ ކުރެވޭ ވާހަކަ މީގެ ކުރީގަ އަހަރެމެން އެ ވާހަކަ ދެއްކި. އެ ދެގޮތަކީ ކޮބާހޭ؟ ކޮބާ ފުރަތަމަ ގޮތަކީ؟ ވަރަށް ރަނގަޅު. އެންމެ ފުރަތަމަ ގޮތަކީ ހިތުގަ ޖަމާކުރުން. ކީރިތި ޤުރުއާން ހިތު ދަސްކޮށް މުޅި ޤުރުއާން ހިތުގަ ޖަމާކުރުން. އެއީ ފުރަތަމަ މާނަޔަކީ މީ. ކީރިތި ޤުރުއާން ހިތު ދަސްކޮށް މުޅި ޤުރުއާން އެއްކޮށް ހިތުގަ ޖަމާކުރުން. ދެވަނަ ގޮތަކީ ކީރިތި ޤުރުއާނުގެ އާޔަތްތައް ލިޔެ ޖަމާކުރުން. ވަރަށް ރަނގަޅު. ހިނގާދޯ ދެން ފިލާވަޅައިގެން ކުރިއަށް ދަމާ ހިނގާ. ދެން ބަލާލާނީ ކީރިތި ޤުރުއާން ޖަމާކޮށް ރައްކާތެރި ކުރެވޭ ގޮތްތަކަށް. ދެންމެ މި ބަލާލީ ކީރިތި ޤުރުއާން ޖަމާ ކުރުމަށް، އެ ޖަމާ ކުރުމަކީ ކޮބާކަން. ދެން މިހާރު މި ބަލާލަނީ ކީރިތި ޤުރުއާން ޖަމާކޮށް ރައްކާތެރި ކުރެވޭ ގޮތްތައް. އެހެން މިގޮތުން ބަލާއިރުގަ ހަމަ ކުރީގަ ވެސް މި ދެއްކި ވާހަކަ މިތާނގަ ވެސް އަންނާނީ މައިގަނޑު ގޮތަކަށް، މައިގަނޑު ދެގޮތަކަށް ޤުރުއާން ޖަމާ ކުރެވޭ ވާހަކަ. ޤުރުއާން ރައްކާ މި ކުރެވެނީ، ރައްކާ ކުރެވިފަ. ދެން މިތާނގަ ތިކުދިން ހަނދާންކޮށްލަން ވާނެ އަހަރެމެން މި ދައްކަނީ އެންމެ ފުރަތަމަ ދުވަސްވަރުގަ ކީރިތި ޤުރުއާން ލިޔެ ޖަމާ ރައްކާ ކުރެވުނު ގޮތުގެ ވާހަކަ. އެހެން އެންމެ ފުރަތަމަ މި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ ނުވަތަ އެއަށްފަހު ޞަޙާބީންގެ ނުވަތަ ތަބާ ތާބިޢީންގެ، ތާބިޢީންނާ ތަބާ ތާބިޢީންގެ ދުވަސްވަރު، އެ ދުވަސްވަރު ކީރިތި ޤުރުއާން ޖަމާކޮށް ރައްކާ ކުރެވުނު ގޮތުގެ ވާހަކަ. އެގޮތުން ބަލާއިރު ދެގޮތަކަށް މި އޮންނަނީ. އެއީ ފުރަތަމަ ހިތުދަސްކުރުން. އެހެންވީމަ އެއީ ހިތުގަ ޖަމާކޮށް ރައްކާތެރިކުރުން، ފޮތެއްގެ ސިފައިގަ ލިޔެ ރައްކާތެރިކުރުން. އެއީ އަހަރެމެންނާ ހަމައަށް އެންމެ ފުރަތަމަ ޤުރުއާން އައި ގޮތް މީ. ދެން ހިތްތަކުގަ ކީރިތި ޤުރުއާން ޖަމާކުރެއްވުން. މިގޮތަށް ބަލާލާއިރުގަ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޤުރުއާން ބާވާލެއްވެމުން ދިޔައިރުގަ ފުރަތަމަ ރައްކާ ކުރެއްވީ އެކަލޭގެފާނުގެ ހިތްޕުޅުގަ. އެކަލޭގެފާނު އެ ހިތްޕުޅުގަ ދަސްކުރެއްވި. ދެން މި ދަސްކުރެއްވުމުގަ އެންމެ ކަލިމައެއްވެސް ހަނދުމަފުޅު ނެތިދާނެތީވެ އެކަލޭގެފާނު ވަރަށް ކަންބޮޑުވެވަޑައިގެންނެވި. އެކަލޭގެފާނު އެކަމާ ވަރަށް ބިރުވެތިވެވަޑައިގަތް ސަބަބަކީ އެންމެ ކަލިމައެއްވެސް ހަނދާން ނެތިއްޖެ ކަމަށްވާނަމަ، އޭގެ ބޮޑުކަން އެކަލޭގެފާނަށް އިޙުސާސް ކުރެއްވޭތީވެ، އެކަމާ އެކަލޭގެފާނު ވަރަށް ކަންބޮޑުވެވަޑައިގެން ބިރުފުޅުގެން ވަޑައިގެންނެވި. އެހެންނަމަވެސް އެއީ ﷲގެ ރަސޫލާ ކަމަށްވެފަ، އެކަލޭގެފާނުގެ މައްޗަށް މި ބާވާލެއްވެނީ ﷲގެ ޝަރީޢަތް ކަމަށްވެފަ. އެ ރައްކާކުރެއްވުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަކުރައްވާފައިވާ ގޮތްކަމަށްވާތީވެ، އެކަލޭގެފާނަށް ޚާއްޞަ އިނާޔަތްތަކެއް މި ޤުރުއާން ދަސްކުރެއްވުމުގަ އަދި ހަނދުމަފުޅު ނެތިގެން ނުދާނެކަމުގެ ފުރިހަމަ އިތުބާރު، އިނާޔަތް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިނާޔަތް އެކަލޭގެފާނަށް އޮތްކަމުގެ އުފާވެރި ޚަބަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި. މިގޮތަށް މީގެ ދަލީލަކަށް ބަލާލަމާ ހިނގާ. ސޫރަތުލް ޤިޔާމާގެ 16، 17 ވަނަ އާޔަތް. لا تحرك به لسانك لتعجل به إن علينا جمعه وقرآنه. މީގެ މާނަޔަކަށް މިއޮތީ، އެ ޤުރުއާން ލިބިވަޑައިގަތުން އަވަސް ކުރެއްވުމަށް ކަލޭގެފާނުގެ ދޫފުޅު އެ ޤުރުއާނާއިގެން ޙަރަކާތްތެރި ނުކުރައްވާށޭ. ހަމަ ކަށަވަރުން އެ ޤުރުއާން ކަލޭގެފާނުގެ ހިތްޕުޅަށް ޖަމާ ކުރެއްވުމަށް، އަދި އެ ޤުރުއާން ކިޔަވާ ވިދާޅުވުމުގެ ކުޅަދާނަކަން ދެއްވުމަކީ ތިމަން ރަސްކަލާނގެއަށް އޮތް ކަމެކޭ. އެހެންމަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ޤުރުއާން ދަސްކުރެއްވުމުގެ އިރުޝާދު. އެހެންމަ މީގަވެސް އަހަރެމެންވެސް ޢިލްމު އުނގެނޭއިރުގަ އަހަރެމެންވެސް މި ވިސްނާލަން ޖެހޭ އެއްކަމެއް މި. މާ އަވަސް އަރާގަނެގެން ނޫޅޭށޭ. ދަސްކުރުމަށް ނުވަތަ ޢިލްމު ލިބިގަތުމަށް މާ އަވަސް އަރާގަނެގެން ނޫޅޭށޭ. އޭގެ ސަބަބުން އަހަރެމެންނަކަށް މާ ބޮޑު ފައިދާއެއް ނުކުރާނެ. ޢިލްމު އުނގެނުމުގަ އަހަރެމެން ކެތްތެރިވާން ޖެހޭނެ. ހަމަ މިކަމަށް ބާރު ލިބޭ އެހެން އާޔަތެއް. ولا تعجل بالقرآن من قبل أن يقضى إليك وحيه. ކޮބާ މާނަ؟ ކަލޭގެފާނަށް ވަޙީ ބާވާލެއްވާ ނިމުމުގެ ކުރިން ކަލޭގެފާނު އެ ޤުރުއާން ކިޔަވާ ވިދާޅުވުމަށް އަވަސްވެވަޑައިނުގަންނަވާށި. އެހެން މީ އަހަރެމެން ވެސް ހަމަ ތިކުދިން ވެސް ވަރަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް މީ. ޢިލްމު އުނގެނުމުގަ އަހަރެމެން ކެތްތެރިވާން ޖެހޭކަން. ކެތްތެރިވެގެން ނޫނީ ޢިލްމެއް ޙާޞިލު ނުވާނެ. ކެތްތެރިކަމާއެކު އެ ޢިލްމު ދަސްކުރުމަށް ވަގުތު ދޭންވާނެ، ވަގުތު ހޭދަކުރަންވާނެ، ވަގުތު ހޭދަކޮށްގެން އެ ދަސްވަންދެން އެ ކިޔަވަން ޖެހޭނެ. ދެން ޢިލްމު އުނގެނުމުގެ ކުރީގަ ދުޢާކުރުމުގެ މުހިއްމުކަން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް މާތް ﷲ ދެއްވި އިރުޝާދު. މިއަށްފަހުގަ ދެން އެކަލާނގެ ވަޙީ ކުރައްވަނީ، وقل رب زدني علما. ކަލޭގެފާނު ވިދާޅުވާށޭ، އަޅުގެވެރި ރަސްކަލާކޯއޭ، މިއަޅާޔަށް ޢިލްމު އިތުރުކޮށްދެއްވާނދޭ. އެހެން މީ ޢިލްމެއް އުނގެނިގަތުމުގެ ކުރިން ދުޢާ ކުރަން ޖެހޭ ކަމުގެ ވަރަށް ބޮޑު ހެއްކެއް މީ. އަދި ވަރަށް ބޮޑު އިރުޝާދެއް އަހަރެމެން އެންމެންނަށް، ޢިލްމު އުނގެނޭ އެންމެންނަށް. އެހެން ޢިލްމު އުނގެނުމުގެ ކުރީގަ ދުޢާ ކުރަން ވާނެ. ހިނގަމާ ދެން މިއޮތީ سنقرئك فلا تنسى، މި އާޔަތްވެސް އަހަރެމެން މީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލާނގެ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޚާއްޞަ އިނާޔަތު ޤުރުއާން ހިތުދަސްކުރެއްވުމުން ހަނދުމަފުޅު ނެތިގެން ނުދާނެ ކަމުގެ ﷲގެ ޚާއްޞަ އިނާޔަތު އޮތްކަމުގެ ވަރުގަދަ ހެއްކެއް މީ. سنقرئك فلا تنسى. ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު ކިޔަވާ ވިދާޅުވާ ބޭކަލަކު ކަމުގަ ލައްވާހުށީމޭ. ފަހެ ކަލޭގެފާނު އެ ޤުރުއާން ހަނދުމަފުޅެއް ނުނެތޭނެޔޭ. މިތާނގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ޞަރީޙަކޮށް މިއޮތީ ބަޔާން ކުރައްވާފަ އެކަލޭގެފާނު އެ ޤުރުއާން ހަނދާން ނުނެތޭނެކަން. މީ އަހަރެމެން ވެސް ޤުރުއާނާ މެދުގަ ޝައްކު އުފައްދާ މީހުންނަށް ރައްދު ދިނުމުގަ ވެސް އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް އަހަރެމެންނަށް ލިބޭ ވަރަށް ބޮޑު ބާރެއް އަދި ހެއްކެއް މީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައެޅިގެން ބަޔާން ކުރައްވާފައި އޮތީ އެކަލޭގެފާނު އެ ޤުރުއާން ހަނދާން ނުނެތޭނެކަން، ނެތިވަޑައި ނުގަންނަވާނެކަން. އެހެންވީމަ، އަހަރެމެންނަށް އެނގޭ މި ޤުރުއާނަކީ އަހަރެމެންނަށް ޞައްޙަ މަގުން އައިސްފައިވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްޤު ބަސްފުޅުކަން. ދެން ހިތްތަކުގަ ކީރިތި ޤުރުއާން ޖަމާކުރެއްވުން މީގެ ކޮންމެ ރަމަޟާން މަހަކު ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ބާވާލެވިފަ އާޔަތްތައް މުރާޖަޢާ ކުރައްވާ. އެހެންމަ އެކަލޭގެފާނު މި ދަސްކުރައްވާފައިވާ ޤުރުއާން ކޮންމެ އަހަރަކު ރަމަޟާން މަހަކީ އެކަލޭގެފާނު ޤުރުއާން ޖިބްރީލް ޢަލައިހިއްސަލާމާއެކުގަ މުރާޖަޢާ ކުރައްވާ މައްސަލަ. ދެން އެހެންވީމަ އަބަދުވެސް އެ ޤުރުއާން އެކަލޭގެފާނުގެ ހިތްޕުޅުގަ އާވެ އާވެ ހުންނާނެ. ދެން އެކަލޭގެފާނު އުނގެނިވަޑައިގަންނަވާ އެއްޗެއް، އެކަލޭގެފާނަށް ބާވާލެއްވޭ އެއްޗެއް މި އެކަލޭގެފާނުގެ ޞަޙާބީންނަށް ވިދާޅުވެދެއްވާ. ދެން އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގެ ފަހު އަހަރުގަ، އެއީ އެކަލޭގެފާނު ސުވަރުގެ ވަޑައިގަތުމުގެ ވަޑައިގެން އަހަރު، އެ އަހަރުގެ ރަމަޟާން މަހުގަ ދެ ފަހަރަށް ކީރިތި ޤުރުއާން މުރާޖަޢާ ކުރެވުނު ކަމަށް ވަނީ. އެހެންވީމަ، އެ ޤުރުއާނާ މެދުގަ އަހަރެމެންގެ ހިތުގަ އެއްވެސް ޝައްކެއް އޮވެގެން ނުވާނެ. ދެން ރަސޫލާ ޞަޙާބީންނަށް ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅުވެ ދެއްވާ، އެކަލޭގެފާނަށް ބާވާލެއްވި އެއްޗެއް ޞަޙާބީންނަށް ދަސްކޮށްދެއްވާ. އަދި މި މަދީނާއިން ބޭރު އެހެން ދުރު ހިސާބަކުން ބަޔަކު އިސްލާމް ވެއްޖެ ކަމަށްވާނަމަ، އެބައިމީހުންނަށް ޤުރުއާން ދަސްކޮށްދެއްވުމަށް ޞަޙާބީންގެ ތެރެއިން ބޭކަލުން ފޮނުއްވާ. އެހެންމަ ޞަޙާބީންގެ ތެރޭގަ ވަރަށް ގިނަ ކީރިތި ޤުރުއާން ހިތުދަސް ބޭކަލުން. މީގެ ވެސް ވަރަށް ބޮޑު މި އަހަރެމެންނަށް މިކަމަށް ބާރު ލިބޭ އަދި އެހެން ވާހަކައެއް ވެސް އެބައާދޭ. އެއީ މި ބިއުރު މައޫނާޔަށް، މި ބިއުރު މައޫނާގެ ދުވަސް، ބިއުރު މައޫނާގެ ދުވަހުގަ ޤުރުއާން ހިތުދަސް 70 ޞަޙާބީން ޝަހީދުވެވަޑައިގަތް. އަދި ޔަމާމާގެ ހަނގުރާމާގަ ޤުރުއާން ހިތުދަސް 70 ބޭކަލުން މި ޝަހީދުވެވަޑައިގަތް ކަމަށް މި މުފައްސިރުންނާ އަދި މުއައްރިޚުން ވިދާޅުވޭ. ނަޖުދު ކަރައިގެ މީހަކު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އައިސް އޭނާއަށް އިސްލާމް ދީން ހުށަހެޅުމުން އޭނާ މި އިސްލާމެއް ނުވޭ. އެހެންނަމަވެސް އޭނާ ބުނީ، ތިމަންނަޔާ އެކުގަ ބަޔަކު މި ޞަޙާބީންގެ ތެރެއިން ބޭކަލުންތަކެއް ފޮނުއްވާށޭ ތިމަންނަގެ ރަށަށް. އެ ރަށުން ފަހަރެއްގަ ބަޔަކު އިސްލާމް ވެދާނެ. މިގޮތަށް ކިޔައިގެން އޭނާޔާ އެކުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް 70 ޞަޙާބީން ފޮނުއްވި. ދެން މި ފޮނުއްވި ހުރިހާ ބޭކަލުން ހެން އެބައިމީހުން މަކަރާ ހީލަތުން ޝަހީދުކޮށްލި. އަދި މި އެބޭކަލުންގެ ފަހަތުން އެބޭކަލުންގެ ފާރައަށް ތިއްބެވި މި ޞަޙާބީން ހައްޔަރު ކުރެއްވި. އެންމެ ފުރަތަމަ ޤުނޫތު ނާޒިލާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވިދާޅުވި މި ޙާދިސާޔާ ގުޅިގެން. ދެން އޭގެ ފަހުން މި އަންނަނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ޙަޔާތްޕުޅުގެ ފަހުކޮޅުގަ މި މުސައިލަމަތުލް ކައްޒާބު އެއީ ނަބީކަމަށް ދަޢުވާކުރި ބޮޑު ދޮގުވެރިއެއް. އޭނާ ހަނގުރާމަ ކުރެއްވުމަށް، އެހެންނަމަވެސް އެ ހަނގުރާމަ ނުކުރެއްވެނީސް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވަރުގެ ވަޑައިގަތީ. އެއަށްފަހުގަ އަބޫބަކުރުގެފާނު އެ ހަނގުރާމަ ކުރެއްވި އޭނާޔަށް. އެ ހަނގުރާމާގަ ވެސް 70 ޞަޙާބީން ޝަހީދުވެ ވަޑައިގަތް. އެހެންވީމަ މި އަދަދުތަކަށް ބަލާއިރުގަ ވެސް ޞަޙާބީންގެ ތެރޭގަ ޤުރުއާން ހިތުދަސް ބޭކަލުން ތިއްބެވި ވަރު އަހަރެމެންނަށް އަންދާޒާ ކުރެވޭނެ. ކީރިތި ޤުރުއާން އަބޫބަކުރުގެފާނު އެއްފޮތަކަށް ޖަމާކުރައްވަން ޖެހިވަޑައިގެން އެންމެ ބޮޑު އެއް ސަބަބަކީ މީ. ހުރިހާ ޞަޙާބީން، ހިތުދަސް ހުރިހާ ޞަޙާބީން އަވަހާރަވެއްޖެ ކަމަށް ވާނަމަ، އަހަރެމެންނާ ހަމައިން އެ ޤުރުއާން ނުވަތަ މި ކުރިއަށް އެ ބޭކަލުންނަށް ފަހު އެ ޤުރުއާން މީސްތަކުންނާ ހަމަޔަށް ފޯރުކޮށްދެވޭނެ އެންމެ ރައްކާތެރި ގޮތަކީ އެއީ ކަމަށް އެކަލޭގެފާނަށް ފެނިވަޑައިގެން. ދެން ޞަޙާބީންނަށް ކީރިތި ޤުރުއާން ހިތުދަސްކުރެއްވުމަށް ފަސޭހަވީ ކީއްވެގެންތޯ؟ ސަބަބަކަށްވީ އެ ދުވަސްވަރުގެ މީހުންގެ ހިތުދަސްކުރުމުގެ ބާރު ގަދައީ. އޭރުގަ ލިޔެކިޔުމަށްވުރެ ބޮޑަށް އޮންނަނީ ހިތުދަސްކުރުން ބޮޑު ބަޔަކަށް އޮންނަނީ. އެހެންވުމުގެ ސަބަބުން އެ ދުވަސްވަރުގަ ލިޔެކިޔުމަށް އެހާ ބޮޑު ތަރުހީބެއް ނޯވޭ. ގިނަ މީހުން އެ ދުވަސްވަރުގަ އެއްޗެހި ދަސްކުރަނީ ހިތުން، ދަސްކޮށްގެން އެ އެކި މީހުންނަށް ފޯރުކޮށްދެމުން ދިޔައީ. އެހެންވީމަ، އެބޭކަލުންނަށް ވެސް އޭގެ އަސަރު ހުރުމާއެކު، އެބޭކަލުންނަށް ވެސް ފަސޭހަވި ޤުރުއާން ހިތުދަސްކުރަން. ދެން އަނެއް ސަބަބަކަށް މި އިންނަނީ، ކީރިތި ޤުރުއާން ކިޔެވުމަކީ ނަމާދުގަ ލާޒިމު ކަމަކަށް ވީމަ، އެބޭކަލުންނަކީ އެކަމަށް އެންމެ ފަރުވާތެރިވަޑައިގަތް ބޭކަލުން ކަމަށްވާތީވެ، ކީރިތި ނަމާދު ފުރިހަމައިން އަދާކުރުމަށްޓަކާ އެބޭކަލުން ނަމާދުގަ ކިޔެވުމަށް ޤުރުއާން ދަސްކުރި. ދެން ކީރިތި ޤުރުއާނަށް ޢަމަލުކުރުން އެއީ ވާޖިބުކަމެއް. އެއީ ވަކި ޞަޙާބީންނަކަށް ނޫން، އަހަރެމެންނަށް ވެސް ވާޖިބުވެގެންވާ ކަމެއް. ކީރިތި ޤުރުއާނަށް ޢަމަލުކުރުމަކީ. ކީރިތި ޤުރުއާނަށް ޢަމަލު ކުރެވޭނީ ކީރިތި ޤުރުއާން ދަސްކޮށް، ކީރިތި ޤުރުއާން އުނގެނިގެން. އެހެން ނޫނީ ހަމަ ކީރިތި ޤުރުއާނަކަށް ޢަމަލެއް ނުކުރެވޭނެ. އަހަރެމެން ހަމަ މިހެން ކިޔަވާލާހެން އެއްޗެއް ފޮތެއް ބަލައިގެން ކިޔާލާހެން ކިޔާލިޔަކަސް އަދި ޤުރުއާނަށް ޢަމަލު ކުރުމެކޭ ނުބުނެވޭނެ. އަހަރެމެން ޤުރުއާނުގެ މާނަޔާ ދޭތެރޭ ވެސް ކޮންމެސް ވަރަކަށް ވިސްނާ ހަދަން ވާނެ. އޭރުން އަހަރެމެންނަށް މީގެ ހުރި ފޮނިމީރުކަން އިޙުސާސް ކުރެވޭނެ. ދެން ހަތަރުވަނަ ކަމަކަށް މިއޮތީ ކީރިތި ޤުރުއާން އުނގެނި އުނގަންނާ ދިނުމަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބާރުއެޅުމުން. އެކަލޭގެފާނުގެ ޙަދީޘެއްގަ އޮންނާނެ، މި ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ހެޔޮ މީހުންނަކީ ޤުރުއާން އުނގެނި އެ އުނގަންނާދޭ މީހުންނޭ. خيركم من تعلم القرآن وعلمه. އެހެންވީމަ، އެ ޙަދީޘުގެ މައްޗަށް އެކަލޭގެފާނުގެ ވިދާޅު ބަސްފުޅުގެ މައްޗަށް އެބޭކަލުން އެކަމަށް ޝައުގުވެރިވަޑައިގެން އެ ދަރުމަޔާ ސަވާބު ލިބިގަތުމަށްޓަކާ ޤުރުއާން އުނގެނިވަޑައިގަތީ. ދެން މިއޮތީ ފަސްވަނަ ކަމަށް ކީރިތި ޤުރުއާން އެކި ފަހަރުމަތުން ބާވާލެއްވުން. އަހަރެމެން ކުރީގަ މި ފިލާވަޅު ފަށާގަތުމުގެ ކުރީގަ މި ކިޔަވާފަ މި ތިކުދިން އަޑުއަހާފަވާނެ. ކީރިތި ޤުރުއާން ބާވާލެއްވުނީ 23 އަހަރުގެ ތެރޭގަ. އެހެން އެ މުއްދަތުގެ ތެރޭގަ ބާވާލެއްވުނު ބާވާލެއްވުން އެ ދަސްކުރަން ފަސޭހަވި. ދެން ފޮތެއްގެ ސިފާގަ ކީރިތި ޤުރުއާން ޖަމާކުރެއްވުން. މި ކަމަށް ބަލާއިރުގަ ކީރިތި ޤުރުއާން އެއް ފޮތެއްގެ ސިފާގަ އަހަރަމެންނާ ހަމަޔަށް އައިސްފާވަނީ ލިޔެ ރައްކާކުރުމުގެ ވަރަށް ގިނަ މަރުޙަލާތަކެއް ފުރިހަމަ ކުރުމަށްފަހުގަ. އެ ވާހަކަ ވެސް ވާނީ ކުރީގަ ކޮންމެސް ވަރަކަށް އިޝާރާތް ކުރެވިފަ. މިގޮތުން އެންމެ ފުރަތަމަ ކީރިތި ޤުރުއާން ލިޔެވުނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ އެކަލޭގެފާނަށް ބާވާލެއްވޭ އެއްޗެއް މި ކާތިބުން، ވަޙީގެ ކާތިބުން މެދުވެރި ކުރައްވާ އެ އެއްޗެހި ލިޔުއްވި. ދެން އެބޭކަލުންގެ އަތުގަ އެ އެއްޗެހި ރައްކާ ކުރެވިފަ ހުރި. ދެން އެއަށްފަހުގަ އަބޫބަކްރު ޞިއްދީޤު ރަޟިޔައްލާހު ޢަންހުގެ ޚިލާފަތުގަ ކީރިތި ޤުރުއާނުގެ ހުރިހާ އާޔަތެއް ލިޔުއްވާ އެއްފޮތެއްގަ ޖަމާކުރެވުނީ. ކުރީގަވެސް ބުނިން ތިކުދިން ކާރީގަ އެންމެ ފުރަތަމަ އެއްފޮތެއްގަ ކީރިތި ޤުރުއާން ލިޔުއްވި އަބޫބަކުރުގެފާނު. އޭރު އެކަލޭގެފާނު ލިޔުއްވި ޤުރުއާނު ހުރީ މިހާރު މިހިރަ ތަރުތީބަކުންނެއްނު. ދެން މިހާރު މިހިރަ ތަރުތީބުން ވަކި ޚާއްޞަ ގަވާއިދުތަކެއްގެ މައްޗަށް ކީރިތި ޤުރުއާން އެއްފޮތެއްގަ ލިޔުއްވި ޢުސްމާނު ބުނު ޢައްފާން، ތިންވަނަ ޚަލީފާ. މި އެކަލޭގެފާނަށްފަހު، އެކަލޭގެފާނުގެ މި ޚިލާފަތުގަ އެކަލޭގެފާނުގެ އަމުރުފުޅުގެ މަތިން މިގޮތަށް ޤުރުއާން ލިޔުއްވުމަށްފަހު، ކުރީގަ ހުރި ހުރިހާ ޤުރުއާން ނައްތަވާލެއްވުމަށްފަހުގަ، އެކަލޭގެފާނު ލިޔުއްވި މުޞްޙަފުގެ އިތުރު ކޮޕީތައް ހައްދަވާ، އިސްލާމީ ދައުލަތްތަކަށް އެ މުޞްޙަފުތައް ބަހާލި. އެ މިހާރު އަހަރެމެންނާ ހަމަޔަށް މިއަންނަނީ އެ ގަވާއިދުން ލިޔެފަ ހުރި އެ ޢުސްމާނުގެފާނުގެ ޢުސްމާނީ ޗާޕުގެ މުޞްޙަފުތައް. ދެން މިއާ ހިސާބަށް އާއިރު ފިލާވަޅު ނިމުމަކަށް އައިމަ ހިނގާ މަސައްކަތެއް ކޮށްލަމާ. ފުރަތަމަ ސުވާލު، ކީރިތި ޤުރުއާން އެންމެ ފުރަތަމަ ރައްކާކުރެވުނު މައިގަނޑު ގޮތަކީ ކޮބާ؟ ތިކުދިން ވަރަށް އަވަހަށް ސާޔަށް ޖަވާބު ދީ. ކީރިތި ޤުރުއާން އެންމެ ފުރަތަމަ ރައްކާކުރެވުނު މައިގަނޑު ގޮތަކީ ހިތުދަސްކޮށްގެން. އެ ކީރިތި ރަސޫލާވެސް އަދި ޞަޙާބީންވެސް އެންމެ އިސްކަން ދެއްވި، އެންމެ ބޮޑަށް އިސްކަމަށް ދެއްވި ހިތުދަސްކުރެއްވުމަށް. އޭގެ ފަހުން އެބޭކަލުން ލިޔުއްވަން ފެއްޓެވި. ދެން މިއޮތީ އެންމެ ފުރަތަމަ އެއްފޮތަކަށް ކީރިތި ޤުރުއާން ޖަމާކުރެއްވި ކޮން ބޭކަލެއްހޭ؟ ހަމަ ދާދި ދެންމެއަކު ތިކުދިންނަށް ސާ ބުނެދިނީ. ކޮން ބޭކަލެއް އެންމެ ފުރަތަމަ އެއްފޮތަކަށް ކީރިތި ޤުރުއާން ޖަމާކުރެއްވި؟ ވަރަށް ރަނގަޅު. އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔައްލާހު ޢަންހު އެންމެ ފުރަތަމަ އެއްފޮތަކަށް ކީރިތި ޤުރުއާން ޖަމާކުރެއްވި. ދެން އައިސް، ދެން މި އަނެއް ސުވާލު، އަޞްޙާބު ބޭކަލުންގެ ތެރޭގަ ޤުރުއާން ހިތުދަސް ވަރަށް ގިނަ ބޭކަލުން ތިއްބެވިކަން އެނގޭ ގޮތަކީ ކޮބާ؟ މި ދެ ހާދިސާއެއްގެ ވާހަކަ ސާ ތިކުދިންނަށް ކިޔާދޭނީ. ކޮބާ އެ ދެ ހާދިސާ؟ ހަނދާންކޮށްލަ. ވަރަށް ރަނގަޅު. އެއީ ބިއުރު މައޫނާޔާ ދެން އައިސް ޔަމާމާގެ ހަނގުރާމަ. މި ދެ ހަނގުރާމައިގަ މިން ކޮންމެ ހަނގުރާމައެއްގަވެސް 70 ޤުރުއާން ހިތުދަސް ޞަޙާބީން ޝަހީދުވެވަޑައިގަތްކަމަށް ވަނީ. ވަރަށް ރަނގަޅު. ދެން މިއޮތީ ތިކުދިންނަށް ފިލާވަޅަށް ފަހު ތިކުދިންނަށް ކޮށްލެވިދާނެ މަސައްކަތެއް. ތިކުދިން ކޮށްލަންވީ ކަމަކީ، ތިރީގަ މިއޮތް ލިންކު ތިކުދިން ނޯޓު ކޮށްލާނީ، ނޫނިޔާމުން މި ކިއުއާރު ކޯޑު ސްކޭން ކޮށްލާނީ. ސްކޭން ކޮށްލާފަ ތިކުދިން މި ލިންކަށް ވަނީމަ، ނުވަތަ މި ކިއުއާރު ކޯޑު ސްކޭން ކޮށްލީމަ ތިކުދިންނަށް އަންނާނެ ލިންކެއް. އެ ލިންކަށް ވަދެ މި ތިކުދިންނަށް ތައްޔާރު ކުރެވިފައިވާ ކުއިޒް ފޯމެއް ހުންނާނެ. މި ފޯމު ފުރާލާނީ. އޭރަށް ވާހަކަޔަކީ ތިކުދިންނަށް މި ފިލާވަޅުން މި ދަސްކުރި ހުރިހާ އެއްޗެއް އަނެއްކާ އަލުން ތިކުދިން ހަނދާނަށް އަންނާނެ. މި ފިލާވަޅު ތިކުދިންނަށް ވާހަކަޔަކީ ފިލާވަޅުން ހާސިލުވި މިންވަރެއް ވެސް ތިކުދިން އަމިއްލައަށް ވެސް ވަޒަން ކޮށްލެވޭނެ އޭރަށް. އެހެންވީމަ، ސާ އުއްމީދު ކުރަނީ ތިކުދިން މިހާރު މި ކޯޑު ސްކޭން ކޮށްލާފި ކަމަށް ނުވަތަ ކޮޕީ ކޮށްލާފި ކަމަށް. މިހާ ހިސާބުން މިއަދުގެ ފިލާވަޅު ސާ ނިންމާލާނީ. ހުރިހާ ދަރިވަރުންނަށް ވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން. އަހަރެމެންނަކީ ޢިލްމު ޙާޞިލުކުރާ، ބަސް އަހާ ބަސް ޤަބޫލުކުރާ ރަނގަޅު ޞާލިޙު ކުދިބައެއްކަމުގަ ލެއްވުން. މާތް ﷲ އަހަރެމެންގެ ޙަޔާތުގަ ބަރަކާތް ލައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.